হজরত ইসায় কইলা, "তুমরা আর ফেরেশান অইও না। আল্লার উপরে তো তুমরার একিন আছে, তে আমার উপরেও একিন রাখো। আমার বাফর বাড়িত রওয়ার বউত জাগা আছে, না থাকলে আমি কইলাম অনে। আমি তো তুমরার লাগি জাগা ঠিক করাত যাইরাম। জাগা ঠিক করিয়া হিরবার আইমু, আইয়া তুমরারে আমার গেছে নিমু। তেউ আমি যেনো রইমু, তুমরাও হনো রইবায়। আর আমি কুয়াই যাইরাম, ই ফথ তো তুমরার চিনা আছে।" অউ সময় সাহাবী তুমাসে ইসারে কইলা, "হুজুর, আফনে কুয়াই যাইরা অখানউ জানি না, তে ফথ কিলা চিনমু?" ইসায় কইলা, "আমিউ ফথ, আমিউ হক আর আমিউ জিন্দেগি। আমার উছিলা ছাড়া কুনু মানুষউ গাইবি বাফর গেছে যাইতো পারে না। তুমরা আমারে চিনলে আমার গাইবি বাফরেও চিনলায় অনে। তে অখন তুমরা তানে চিনছো আর দেখছো।" ফিলিফে কইলা, "হুজুর, অউ গাইবি বাফ আমরারে দেখাউক্কা, তেউ আমরা শান্তি অইমু।" ইসায় কইলা, "ফিলিফ, অতদিন থাকি আমি তুমরার লগে লগে আছি, এর বাদেও তুমি আমারে চিনলায় না নি? যে জনে আমারে দেখছে, হে আমার গাইবি বাফরেও দেখছে। তে তুমি কিলান কইলায় গাইবি বাফরে দেখাউক্কা? তুমি একিন করো না নি, আমি গাইবি বাফর মাজে আছি, আর গাইবি বাফও আমার মাজে আছইন? আমি তুমরারে যেতা কই, ইতা আমার নিজর মুখর বুলি নায়। যে গাইবি বাফ আমার ভিতরে আছইন, তাইনউ তান নিজর কাম চালাইরা। আমার কথা একিন করো, আমি আমার বাফর মাজে আছি, আর তাইন আমার মাজে আছইন। আর নায় অন্তত আমার অতা কেরামতি কাম দেখিয়া আমারে একিন করো। আমি তুমরারে হাছাউ কইরাম, কেউ যুদি আমার উপরে ইমান আনে, তে আমি যেতা কাম করি, হেও অতা করবো। আর আমি আমার বাফর গেছে যাইয়ারগি করি, হে আরো বড় বড় কাম করবো। তুমরা আমার নামে যেতা চাইবায়, আমি ইতা পুরা করমু, যাতে বাফর মহিমা ফুতর মাজদি জাইর অয়। আমার নাম লইয়া আমার গেছে কুন্তা চাইলে আমি দিমু। তুমরা যুদি আমারে মায়া করো, তে আমার হকল হুকুম আহকাম আমল করিও। আমি গাইবি বাফর গেছে চাইমু, আর তাইন তুমরার লাগি আরক সাইয্যগির ফাটাইবা, এইন চিরকাল রইবা। অউ সাইয্যগির অইলা হক রুহ। ই দুনিয়ার মানষে অউ হক রুহরে কবুল করে না, কারণ তারা এরে দেখেও না, চিনেও না। অইলে তুমরা এনে চিনো, এইন তো তুমরার লগে লগে রইন, আর সামনেদি তুমরার দিলর মাজে বসত করবা। আমি তুমরারে এতিম হালতে ফালাইয়া যাইতাম নায়, আমি হিরবার তুমরার গেছে আইমু। থুড়া বাদে দুনিয়ার মানষে আমারে আর দেখতো নায়, অইলে তুমরা দেখবায়। আমি জিন্দা আছি গতিকে তুমরাও জিন্দা রইবায়। আমি জিন্দা অইয়া উঠিয়া হারলে তুমরা বুঝবায়, আমি আমার গাইবি বাফর মাজে আছি, আর তুমরা আমার মাজে আছো, আমি তুমরার মাজে আছি। যে জনে আমার হুকুম আহকাম চিনে আর আমল করে, হেউ আমারে মায়া করে। আর যে জনে আমারে মায়া করে, আমার গাইবি বাফ আল্লায়ও তারে মায়া করবা, আমিও তারে মায়া করমু, আর আমার নিজরে তার গেছে জাইর করমু।" সাহাবী অকলর মাজে ইহুদা ইস্কারিয়ত ছাড়া আরক সাহাবীর নাম আছিল ইহুদা। এইন কইলা, "হুজুর, দুনিয়ার হকল মানষর গেছে জাইর না করিয়া খালি আমরার গেছেউ আফনারে কেনে জাইর কররা?" ইসায় জুয়াফ দিলা, "কেউ যুদি আমারে মায়া করে, তে হে আমার কথা মানবো। আমার গাইবি বাফে তারে মায়া করবা, আমরা তার গেছে আইমু, আইয়া তার লগে বসত করমু। অইলে যে জনে আমারে মায়া করে না, হে কুনুমন্তেউ আমার কথায় চলে না। আমি তুমরারে যেতা কইলাম, ইতা আমার মুখর কথা নায়, যেইন আমারে বেজিছইন, হউ বাফর কথা।" আমি তুমরার লগে থাকতে থাকতেউ ইতা কইলাম। অউ সাইয্যগির পাক রুহু, যানরে আমার বাফে আমার নামে ফাটাইবা, তাইনউ হকল বেফারে তুমরারে তালিম দিবা। আর আমি তুমরারে যেতা কইছি, অতা ইয়াদ করাই দিবা। আমি তুমরার লাগি শান্তি রাখিয়া যাইয়ার। আমার শান্তিউ আমি তুমরারে দিয়া যাইয়ারগি। ই দুনিয়ায় যেমনে শান্তি দেয়, আমি ইলা দেই না। তুমরার দিলো জানু কুনু ফেরেশানি বা ডর খৌফ নায়। আমি তো আগেউ তুমরারে কইছি, আমি যাইয়ারগি, আর হিরবার তুমরার গেছে আইমু। তুমরা যুদি আমারে মায়া করতায়, তে আমি আমার বাফর গেছে যাইয়ার করি খুশি অইলায় অনে, কারণ ই বাফ তো আমার থাকিও মহান। ইতা ঘটার আগেউ তুমরারে জানাই দিলাম, যাতে ঘটিয়া হারলে তুমরা একিন করতায় পারো। আমি তুমরার লগে আর বেশি সময় মাততাম নায়, কারণ দুনিয়ার মুনিব ইবলিস আইয়র। আমার উপরে তার কুনু ক্ষমতা নাই। অইলে আমি আমার বাফর হুকুম মানিয়া ইতা হকলতা করি, যাতে দুনিয়ার মানষে বুঝইন আমি আমার বাফরে মায়া করি। তে আও, আমরা অখন ই জাগা থাকি যাইগি।